먹는 치료제 팍스로비드를 실은 제약회사 배송 차량이 서울 시내 한 약국에 도착합니다. 상자에 18명이 복용할 수 있는 치료제가 담겼습니다. 처방전이 약국에 팩스나 전자메일로 도착하면 관할 보건소 직원이 직접 받아 재택치료 환자에게 전달하게 됩니다. 먹는 치료제는 전국의 지정약국 200여 등곳과 생활치료센터 89곳에 동시에 배송됐습니다. 생활치료센터 입소자는 전담 의료진을 통해 약을 직접 받을 수 있습니다. 먹는 치료제는 코로나19 증상이 나타난 지 5일 이내에 환자가 처방받을 수 있습니다. 고지혈증이나 합심증, 부동맥 등 23개 성분이 들어간 약품을 복용하는 사람들은 부작용이 생길 우려가 있는 만큼 투약 대상에서 제외됐습니다. 수급 상황과 환자 상황 그리고 그 투약 상황들을 봐가면서 최대한 효율적으로 이 약이 사용될 수 있도록 효과를 높일 수 있도록 고민을 하고 있습니다. 정부는 전파력이 강한 오미크론 변이 확산에 대응하기 위해 5세에서 11세 어린이에 대한 백신 접종 계획을 다음 달 중 마련하기로 했습니다. 5세에서 11세서 백신에 대해서는 현재 채택하고 있는 그 나라들이 다수 있습니다. 그래서 외국 사례에 대해서 저희가 계속 검토 중에 있고요. 국내 5세에서 11세 연령층 인구는 300만 명 정도입니다. 소아용 백신은 미국과 스위스, 브라질 등에서 접종 중이거나 사용을 허가하지 않도록 소아용 백신의 국내 도입을 위해선 식약처 허가가 전제돼야 합니다. 정부는 또 3차 접종을 받고도 면역 형성이 어려운 면역 저하자와 요양병원 등의 고위험군을 대상으로 4차 접종도 검토하기로 했습니다. YTN 최경수입니다. 국민의힘 윤석열 대선 후보의 배우자 김건희 씨의 통화 내용을 방송에서 공개하지 못하도록 해달라는 가처분 신청에 대해 법원이 일부 인용 결정을 내렸습니다. 수사 관련 발언과 투표에 도움되지 않는 사적인 대화들은 제외하고 방송이 가능할 것으로 보입니다. 자세한 소식 현장에 나가 있는 취재기자 연결합니다. 박기광 기자. 네, 서울 서부지방법원에 나와 있습니다. 네, 법원의 판단 내용 전해주시죠. 네, 서울서 A씨와의 통화 내용 가운데 일부에 대해서는 방송을 금지하고 나머지 부분은 방송이 가능하다고 판단한 건데요. 구체적으로 인용된 부분, 그러니까 방송이 금지된 것, 김씨가 받은 수사 상황과 일부 언론사나 기사에 대한 발언, 또 정치적 변화에 관련된 사적인 대화 부분입니다. 재판부는 수사 상황에 대해 김씨의 진술이 방송될 경우 형사소송법상 진술거부권이 침해될 수 있다고 판단했습니다. 또 일부 언론사에 대한 비방 등 김씨의 발언은 유권자가 토론 행사하는 데 필요한 것으로 볼 수 없다고 봤습니다. 다만 재판부는 나머지 녹취 내용에 대해서는 공익적 가치가 있다고 보고 방송이 가능하다고 결론 내렸습니다. 특히 불법 녹취라는 김씨 측 주장도 받아들이지 않았습니다. 이에 따라 MBC는 법원이 인용한 일부 녹취를 제외하고는 방송을 예정대로 할 수 있게 됐습니다. 특히 김씨가 현 정부를 비판하는 등 정치적 의견을 밝힌 부분과 윤 후보의 정치 행보에 대해 노력자 역할을 한 내용 등은 모두 공개될 것으로 보입니다. 지금까지 서울 서부지방법원에서 YTN 박경입니다. 네, 북한이 오늘 오후 평안북도 내륙에서 동쪽으로 단거리 탄도미사일로 추정되는 발사체 2발을 발사했습니다. 오늘 오전 미국의 새 대북 제재를 겨냥해 단거리 탄도미사일을 쏘아올린 것으로 보입니다. 국방부 취재기자 연결해서 자세히 알아보겠습니다. 이승우 기자. 북한이 이번에는 2발의 미사일을 쐈죠? 네, 그렇습니다. 북한이 지난 5일과 11일에 이어 더 부드러운 게 있답니다. 내비도 똑같은 내비지만은 쏙 너무 좋아요. 왜냐하면 안무가 안 있기 때문에